책이 나올 것 같은데 안 나온다. 이제 재채기 하면 방송 끝나는 거야? 책! 아이고야 끝났습니다. 아 듀오링고 나도 듀오링고로 이제 나 들어가야 돼. 스페인어랑 맞아. 예 bless you. 나 스페인어 듀오링고 열심히 했는데 듀오링고가 일주일 동안 날 붙잡다가 한 번도 못 가서 결국 끝나버렸어. 근데 그 아이가 너무 계속 아이? 야, 그 아이가 계속 유혹해. 넘겨주면 뭐하냐고. 자기가 자꾸 걔가 계속 안 오세요. 그게 막판에 뭐라고 하는지 알아? 제가 잡는 게 소용없는 것 같거든요. 그래요. 아까 이런 식으로 말해. 아프다. 그래 나도 그래요. 이러면서 안 했어. 맞아요. Yes, we have announced that our fandom color is periwinkle purple like a few months ago. 휴대폰으로 하는 게 안 맞아 나는. 공부를 휴대폰으로 한다는 게. 그러면 써서 해야 돼? 난 그게 맞아. 진짜? 내가 안 들어. 근데 나는 기계가 안 맞나 봐. 아 프린이랑 스페인어 공부해야 되는데. 안돼 너무 친근하게 나오잖아. 이게 유튜브 프린은 영상에 나와. bless you라고 많은 분들께서 말해주시네요. 땡큐. 모르겠네. 아 세상에 버스커다. Poor Prin. Thank you for bless me. 재채기 나오기 직전 표정 생중계. 근데 나오기 직전에 약간 나왔으면 좋겠는데. 안 나오는데. 머리카락 넘겨주는 게 하나도 의미가 없는. 그러니까 내가 그걸 넘겨주고 있는데 다시 한국인 안 같다라는 느낌 아닐까? 약간 그 직역의 특유의 옆뺀다. 왜 다들 내 차례인가? 다 Everyone is allergic to me, maybe.